హాయ్ ఫ్రెండ్స్, నమస్తే. వెల్కమ్ టు మధులికా ట్రెండీ థాట్స్. ఈరోజు పిల్లలకు తరచుగా వచ్చే జలుబు దగ్గుకి చక్కని తిరుగులేని అమ్మ చిట్కా చూద్దాం. ఉన్న ఎన్విరాన్మెంట్ వాతావరణంలో మార్పుల వల్ల తరచూ పిల్లల్లో జలుబు చేయడం చూస్తూ ఉంటాం. ముఖ్యంగా చిన్నపిల్లల్లో అయితే ఈ ప్రాబ్లం ఎక్కువగా ఉంటుంది. ప్రాబ్లంకి మన ఇంట్లోనే ఒక చిట్కా ఉంది. ప్రతి ఇంటి ముందు అయితే తులసి మొక్క ఉంటుంది. తులసి మొక్కకి పూజ చేస్తుంటాం. ఈ తులసి మొక్కతోనే మనం జలుబు తగ్గించుకోవచ్చు. ఇది తయారు చేసుకోవడానికి వాష్ చేసి పెట్టుకున్నటువంటి కొద్దిగా తులసి ఆకుల్ని తీసుకోవాలి. అదేవిధంగా 2 స్పూన్ల వామును కూడా తీసుకోవాలి. స్టవ్ పై ఒక చిన్న గిన్నె పెట్టుకొని అందులో 2 గ్లాసెస్ వాటర్ యాడ్ చేసుకోవాలి. నేను ఈ గ్లాస్తో 2 గ్లాసెస్ వాటర్ని యాడ్ చేసుకున్నాను. వాటర్ కొద్దిగా మరగనివ్వాలి. వాటర్ ఇలా మరుగుతుండగా వాష్ చేసి పెట్టుకున్నటువంటి 10-12 తులసి ఆకుల్ని ఇందులో యాడ్ చేసుకోవాలి. అలాగే 2 స్పూన్ల వామును కూడా వేసుకోవాలి. 2 గ్లాసెస్ వాటర్ కనుక 1 గ్లాసెస్ వాటర్ అయ్యేంత వరకు మరగనివ్వాలి. ఈ తులసి ఆకు శక్తివంతమైన యాంటీ ఆక్సిడెంట్లను కలిగి ఉండడం వల్ల అన్ని రకాల రోగకారకాలకు వ్యతిరేకంగా పనిచేస్తుంది. రోగనిరోధక శక్తిని పెంచే విటమిన్ సి, పొటాషియం, కాల్షియం వంటి పోషకాలను ఈ తులసి ఆకు ఎక్కువ కలిగి ఉంటుంది. అదేవిధంగా వాములో థైమాల్ అనే నూనె పదార్థం ఉంటుంది. ఈ పదార్థం మూలంగా దీనికి ఔషధ గుణాలు ఉంటాయి. వాము వల్ల కడుపులో ఉన్న నులిపురుగులు కూడా తగ్గుతాయి. అందువల్ల ఈ రెండింటితో జలుబుకి మంచి ఔషధాన్ని అయితే మనం ప్రిపేర్ చేసుకోవచ్చు. ఇలా మరగడం వల్ల తులసి ఆకు వాములో ఉన్నటువంటి ఫ్లేవర్ అంతా వాటర్లోకి దిగింది. కలర్ చేంజ్ అయింది, చూసారు కదా. గ్లాసెస్ వాటరు, హాఫ్ గ్లాస్ వాటర్ వచ్చేంత వరకు మరిగించుకున్నా పర్వాలేదు. ఇప్పుడు దీన్ని చల్లారిన తర్వాత ఒక గ్లాస్లోకి వడగట్టుకోవాలి. దీన్ని పిల్లలకి మార్నింగ్ డైలీ పరిగడుపున తాగించాలి. అదేవిధంగా ఈవినింగ్ కూడా తాగించాలి. డైలీ 2 టైమ్స్ కనుక తాగిస్తే తొందరగా జలుబు దగ్గు అనేది తగ్గుతుంది. అలాగే ఇందులో కొంచెం పసుపుని నేను యాడ్ చేశాను. పసుపు మంచి యాంటీబయాటిక్గా పనిచేస్తుంది కాబట్టి నేను కొంచెం పసుపుని యాడ్ చేశాను. ఇలా అమ్మ మా బాబుకి ఇలానే చేసి పెట్టేది. సో అప్పటి నుంచి అయితే నేను ఇదే ఫాలో అవుతున్నాను. మా పాపకి తాపిస్తున్నాను. ఫస్ట్ తను కొంచెం వద్దు అనేసి అంది. కొంచెం ఘాటుగా ఉంటుంది కదా, కానీ తను టేస్ట్ చూసిన తర్వాత నేను 2 స్పూన్స్ తాగించుదాం అనుకున్నా, కానీ తను 3 స్పూన్స్ తాగేసింది. ఇలా ఇంట్లోనే జలుబు దగ్గుకి మనం ప్రిపేర్ చేసి పెట్టుకోవచ్చు. మీకు ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి. అలాగే మీ ఫ్రెండ్స్కి, ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. కొత్తగా నా ఛానల్ చూస్తున్నట్లయితే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. మధులికా ట్రెండీ థాట్స్. థ్యాంక్ యూ.